হে সংগীত সূর্য ভূপেন হাজরিকা, তুমি বহু গুণার সমাবেশেরে কিংবদন্তি হলা। অসম ৰত্ন খ্যাতিৰেও তুমি ইতিহাস হৈ পৰিলা, সংগীত সূৰ্য ভূপেন হাজৰিকা ৰূপে বহু গুণৰ সমাবেশেৰে তুমি কিম্বদন্তী হলা। তুমি গীতিকার, তুমি সুরকার, তুমি গায়ক কবি চিত্রকর, তুমি চিত্রনাট্যকার, তুমি অভিনেতা, তুমি ভ্রমণ বিলাসী বহুভাষী যাযাবর, বিশ্বর বহু গীতি কবিতা অনুবাদেরে তুমি অনুবাদকও, ভিন্ন রস, ভিন্ন দিশ, ভিন্ন সৃষ্টির রচনারাজিরে সাহিত্যরে তুমি বহু দিশ উদ্ভাসিত করি জাতীয় সাহিত্যর কান্দারি রূপে সাহিত্য সভাকু নেতৃত্ব দিলা। তোমার সৃষ্টির প্রতিদান রূপে সাহিত্যাচার্যর বিভূষারে তুমি সাহিত্যিক রূপেও খ্যাতি আর্জিলা। অতীতৰ পৰাই মেধা ছাত্ৰ হৈ জ্ঞানৰ শিখৰ তুমি চুমিলা, অতীতৰ পৰাই মেধা ছাত্ৰ হৈ জ্ঞানৰ শিখৰ তুমি চুমিলা, বিশ্বধন্য শিক্ষা ক্ষেত্ৰ, বিশ্বধন্য শিক্ষা ক্ষেত্ৰ, বেনাৰস হিন্দু বিশ্ববিদ্যালয়তো উচ্চ শিক্ষা গ্রহণ করি উচ্চ বিদ্যাধারী হলা, উচ্চ বিদ্যাধারী হলা। আর কলম্বিয়া বিশ্ববিদ্যালয়ত তুমি গবেষণা করি ডক্টরেট ডিগ্রি ললা। গুয়াহাটী, ডিব্রুগড়, তেজপুর, শিলচর, অসমের এই চারিও বিশ্ববিদ্যালয়ের ডিলিট সম্মানেরে সম্মানিত হল। চিত্রনাট গীত কবিতারে তুমি ধন্য হলা, উচ্চ শিক্ষার শিক্ষাদানেরে তুমি মান্য হলা, চিত্রনাট গীত কবিতারে তুমি ধন্য হলা, উচ্চ শিক্ষার শিক্ষাদানেরে তুমি মান্য হলা, বহু গুণধারী পুরুষ পেরে মহিমা মন্দিত হলা, মহিমা মন্দিত হলা, মহিমা মন্দিত হলা। প্রখর তোমার স্মৃতি শক্তি, সুদি সুর, সুদি কণ্ঠ, শুনি তোমার কথন ভঙ্গি, সুদি তোমার উচ্চারণের প্রকাশ, শুৱলা তোমাৰ প্ৰকাশভংগী, মুকুতা যেন তোমাৰ হাতৰ আখৰ, শিল্পী সুলভ স্বাক্ষৰ, লিখনিত তোমাৰ ন ন সৃষ্টি, বৈশিষ্ট্য তোমাৰ একক। তুমি ৰাজনীতিজ্ঞ, তুমি সমাজনীতিজ্ঞ, তুমি স্থিত প্ৰজ্ঞ, তোমার অন্তরত আছে সমাজ সচেতনতা, হৃদয়ত দেশপ্রেম, জাতিপ্রেম আছে, ভাষা প্রেম আর সমাজ প্রেমেরে তোমার সত্তা সিক্ত। কতনো তোমার গুণ বখানিম, নহয় জানুই কথা সচা, তুমি সুন্দর,
তুমি সুদর্শন, তুমি সাহসী, তুমি খঙাল, কিন্তু তুমি আর্তজনের সমভাগী হৈ হিয়ার মরম যাচা। কোমল হৃদয় প্রেমিক হৃদয়, তুমি অতি মরমিয়াল, পরিধিবিহীন হৃদয়ের তুমি মানব হৃদয়ের কুঁহে কুঁহে প্রবেশী হৈ পড়িলা সর্বজনের প্রিয়। শুৱনি তোমার দেহর গঠন, শুৱনি দেহর বরণ, ভাটৌ ঠুটিয়া নাকতিরে তুমি সুদৃশ্যমান, কথা বতরা চলন ফুরনত তুমি চির হাস্যমান। খোজ কাতলত ক্ষিপ্রগতি, লৌড়ি ধাপড়ি ভাগরি পড়িলেও নাই তোমার কোনো ক্লেশ, সদায় দেখো তোমার চির প্রফুল্লিত বেশ। পোশাক পরিধানত সতর্ক তুমি, পরিবেশ্য কলাতো অনন্য, আচার ব্যবহারতো বৈশিষ্ট্য আছে চাওনির প্রকাশ বরেণ্য। তোমার গীতত আছে গান্ধী নেহরু শাস্ত্রী আদির কথা, শঙ্কর মাধব যেন আত্মা তোমার আর বহুতরে কথা। তোমার গীতত আছে গান্ধী নেহরু শাস্ত্রী আদির কথা, শঙ্কর মাধব যেন আত্মা তোমার আর বহুতরে কথা। তোমার গীতত আছে বেউলা লক্ষিন্দর শরত রবীন্দ্র কাজী নজরুল আর বহু মনীষীর কথা। তোমার গীতত আছে বেউলা লক্ষিন্দর শরত রবীন্দ্র কাজী নজরুল আর বহু মনীষীর কথা, বহু মনীষীর কথা, বহু মনীষীর কথা। তোমার গীতর কথা সোমায় আছে সাত ভনীরে বহু কথা, সাত ভনীরে বহু কথা। তোমার গীতর কথা সোমায় আছে পূর্বোত্তরর বহু লোক গাথা, পূর্বোত্তরর বহু লোক গাথা, পূর্বোত্তরর লোক গাথা। তোমার গীতর কথা সোমায় আছে ভারতবাসীর জীবন গাথা, ভারতবাসীর জীবন গাথা। তোমার গীতত সাঙুরি রাখিছা ভারতর বহু প্রাচীন কথা, ভারতর বহু প্রাচীন কথা। তোমার গীতত সাঙুরি রাখিছা দেশ বিদেশর মানব প্রেম কথা, দেশ বিদেশর মানব প্রেম কথা। তোমার গীতর কথাত সোমায় আছে বহু দেশর ইতিহাস, তোমার গীতর কথাত সোমায় আছে বহু সমাজের ইতিহাস, তোমার গীতর কথাত সোমায় আছে বহু রাজনীতির ইতিহাস, তোমার গীতর কথাত সোমায় আছে বহু রাজনীতিজ্ঞর ইতিহাস, তোমার গীতর কথাত সোমায় আছে বহু মনীষীর ইতিহাস, তোমার গীতর কথাত সোমায় আছে বহু সুরূপর ঘটনার ইতিহাস। মহাবাহু ব্রহ্মপুত্র দুয়ো পারর বাসী, তুমি সমন্বয় বাণী কোলা, মহামিলনার তীর্থ গড়ি অগ্রগতির বাট দেখুয়ালা, পাহাড় ভৈয়াম প্রীতির কথারে সমন্বয়র কথা কোলা, সমন্বয় মাথ সমন্বয় বুলি তুমি নিজে সমন্বয়র
প্রতীক হোলা। ১৯২৬ চনের ৮ সেপ্টেম্বরত অসমীয়ায়ের পূর্ব প্রান্তর শদিয়াত তুমি জন্ম লোভি, ক্রমে ক্রমে আগুয়াই গই লুইতর পরা গঙ্গা হই মিসিসিপির কথা কলা, ভলগার পারর রূপ সাই সাই মার্ক টুয়েনক সুঁড়িলা, গরকি গালিব মেন্ডেলা আর পল রোবসনের কথা কলা, অটোয়া অস্ট্রিয়া প্যারিস সামরি বিশ্বক সাবতি ললা, আর ইলোরার পরা পুরনিরহন চিকাগোলে কহিয়ালা। বহু ভাষার জ্ঞানেরে পুষ্ট তোমার জীবন সিক্ত, ভাষাবিদ আর বহুভাষী রূপে তোমার জীবন সমৃদ্ধ, ব্যাকরণের শব্দ জ্ঞান, ব্যাকরণের রীতি, বিষয়বস্তুর পর্যালোচনা তোমার গীতর নীতি, তোমার ভাষার গাঁথনি সুন্দর, ভাবর প্রকাশ সবল, চিন্তার শক্তি অতি প্রখর, সুদি সুরিয়া লহর, তোমার হাতর মুঠিত লুকায় আছে বৃহৎ শব্দর ভান্ডার, মনের পরিধিত সুমায় আছে বিশাল জ্ঞানের ভান্ডার। তুমি সুন্দর আলোচক, তুমি সুন্দর সমালোচক, তুমি সুন্দর বক্তা, তুমি সুন্দর বাকপটুতারে চিন্তাসিক্ত বুদ্ধিজীবীও, তত্ত্বগধুর চিন্তাগধুর নিত্য নতুন সৃষ্টিরে আমার কৃষ্টিক সজাই পড়ায় জাতিক করিলা সমৃদ্ধ, অপ্রমাদী শব্দর প্রয়োগেরে মানব হৃদয়ত তুলিলা ঝংকার, গীতিসাহিত্যত লহর তুলি মুগ্ধ করিলা বিশ্বর শত সহস্র গুণমুগ্ধর, অসমীয়া বঙালী হিন্দি নেপালী ভোজপুরিয়া ভাষা মারাঠী মৈথিলি ইংরাজি আর বৈষ্ণবীয় বহু কথা, শঙ্করদেবর ভাষারে তুমি বহু বরগীত গালা, সুয়দি সুর আর সুয়দি কণ্ঠেরে ইতিহাস সৃষ্টি করিলা, মাতৃভূমিক হিয়াত লই অজস্র গীত রচিলা, আর সেই গীতকে সুরত বান্ধি সুধা কণ্ঠ নিগড়ালা। মিসিং ভাষার ঐনিতমরে রিবি গাছেংখনিক লই মিবু গালক সোলারে তুমি পেরে রুম্বুং সাদর লই মিসিং অকাদ বড়ো ভাষার শব্দ আনি বরদই শিলার কথা কল, বর শব্দর অর্থ ভাঙি শিখলার চিনাকি দিল, দই শব্দই পানি বুঝায় শিখলা মানে গোসানী বুলি শিখলাজনীর কথাকে কই বড়কু আদরি ললা, কার্বি জাতির থেকার কিবিরে আংলঙর কথা কলা, সমাঙ্কানর কথা কই তুমি কার্বিক প্রণামিলা, বিস্তীর্ণ পারর হাহাকার দেখি নৈতিকতার স্খলন দেখি মানবতার পতন দেখি ক্রোধান্বিত হই বুড়ালুইতা ক্রোধ প্রকাশিলা। লুইতর পারর থলুয়াবাসীক বহু কথাতে সকিয়ালা, সীমান্তত যুদ্ধর বিভীষিকা দেখি তোমার হৃদয়ে কান্দে, মাতৃভূমির হকে জীবন আহুতি দিয়া শহীদক প্রণামিলা, মুক্তিকামী লক্ষ্যজনক ত্রাসিত হওয়া দেখি ধ্বংসকারীক পরাস্ত করি শান্তির হকে যুঁজ দি দি আগুয়াবলৈ প্রেরণা দি, মানুহর বাবেই মানুহ বুলি কই মানুহর প্রতি মানুহর মরম বিচারি, এই গীতেরেই জগৎ যিনি বিশ্বর শ্রেষ্ঠ গীতিকার রূপে তুমি পরিচিত হলা, মানুহর বাবে মানুহক সতর্ক করি আনর বাবে জীবন পাত করিও রণক্লান্ত নোহা তুমি, রণক্লান্ত নোহা তুমি, সূর্য সম তরুণ তরুণী আর লুইত পড়িয়া ডেকা বন্ধুক কামেরে পরিচয় দিবর বাবে উদাত্ত আহ্বান জানালা, নতুন পুরুষ আর নতুন নারীক জাগ্রত প্রহরী রূপে বিপদ নেউচি দুর্বার সাহসেরে অগ্রসর হওয়ারও সংকল্প লবলৈ উপদেশ দিলা, আমি অসমীয়া দুখিয়া নহয় বলে
সমগ্র অসমীয়া জাতিটোকে সতর্ক হবলৈ সকিয়াই দিলা। ছাপন্নত তুমি চলচ্চিত্ৰ নিৰ্মাণৰ আঁচনি ল এৰাবাটৰ সুৰৰে তুমি যাত্ৰা আৰম্ভ কৰি আঠাৱন্নত মাহুত বন্ধু, এষষ্ঠিত শকুন্তলা, চৌষষ্ঠিত প্ৰতিধ্বনি, ছয়ষষ্ঠিত লুটি ঘটি, ঊনসত্তৰত চিকমিক বিজুলী, ঊনাশীত মন প্ৰজাপতি, অষ্টাশীত চিৰাজ আৰু নব্বৈত মিৰি জীয়ৰী ছবি পৰিচালনা কৰি অসমীয়া ছবিৰ জগতখনক তুমি বহু আগুৱাই নিলা। গ্লিমছেছ অৱ দ্য মিষ্টি ইষ্টকে ধৰি এলং দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰৰে দি ব্ৰহ্মপুত্ৰ এন এণ্ডলেছ জাৰ্ণি বুলি ঐতিহ্যবাহী বিষয়বস্তুৰে বহু তথ্যচিত্ৰ তুমি নিৰ্মাণ কৰিলা। দেশী বিদেশী বহু চলচ্চিত্ৰটো কণ্ঠ নিগৰালা। নতুনত্বৰে ভৰা সংগীতেৰে তুমি বহু সুৰৰ লহৰ তুলিলা। নিজৰ দেশত খ্যাতি আৰ্জনতে থমকি নৰৈ তুমি দেশৰ সীমা পাৰ হৈ গৈ বিদেশতো জনপ্ৰিয় হলা। চামেলি মেমচাবত সংগীতেৰে তুমি ভাৰতৰ শ্ৰেষ্ঠ সংগীতজ্ঞ হলা। চিৰযুগমীয়া গীত ৰচি আৰু সুৰত ধ্বনিৰে জগত জিনি তুমি সংগীত সূৰ্য হলা। চামেলি মেমচাবে তোমাক এটি নতুন মাত্ৰা দিলে। ৰুদালীৰ দিল হুম হুম গীতে তোমাক নতুন স্থিতি দিলে। দিল হুম হুম কৰি তুমি বিশ্বমানৱৰ হৃদয়তে সোমাই পৰিলে। তুমি বিশ্বৰ বহু দেশে প্ৰদেশে প্ৰসাৰতা লাভ কৰিলে। চলচ্চিত্ৰৰ অৱদানসমূহ ভাৰতবাসীয়ে চালে। সংবিধানত তুমি ইতিহাস ৰূপে দাদা চাহেব ফাল্কে বঁটাৰে ভাৰত বৰেণ্য হৈ পৰিলা। যাযাবৰ বুলি কৈছা যদিও যাযাবৰ তুমি মুঠেও নোহোৱা। তোমাৰ দেখোন ভিতৰে বাহিৰে নাই কোনো ভিন পৰ। যলৈকে যোৱা তাতেই দেখিছোঁ সমগ্ৰ পৃথিৱীখনেইচোন তোমাৰ ঘৰ। তুমি কাৰো যে নোহোৱা পৰ, গোটেই পৃথিৱীখনেই দেখিছোঁ তোমাক আপোন কৰি লৈ বৰ। এসময়ত তুমি শংকা কৰি বৈষ্ণৱী নম্ৰতাৰে কৈছিলা, ভুল যদি হয় সৃষ্টিত মোৰ, তুমি হোৱা চিন্তিত সমালোচনাৰ অগণিৰে পুৰি, সমালোচনাৰ অগণিৰে পুৰি, মোকো কৰা উন্নত। কিন্তু আজি আমি কওঁ, তুমি মানুহক বহুতো দিলা, অসমীয়া জাতিক তুমি মহান কৰিলা, আমাৰ দেশলৈ তুমি গৌৰৱ কঢ়িয়ালা। সেয়েহে আমি অতি আনন্দ লভিছোঁ তোমাক অসম ৰত্নৰূপে পাই, আৰু আশা কৰিছোঁ তোমাৰ শিৰত তুলি দিয়া এই ৰত্নৰ পোহৰে ৰজন জনাব আমাৰ সংস্কৃতি, ৰজন জনাব আমাৰ ঐতিহ্য, ৰজন জনাব আমাৰ ঐক্য, আৰু ৰজন জনাব আমাৰ দেশৰ আৰু জাতিৰ গৌৰৱ। তুমি যুগজয়ী হোৱা। তুমি তাহানিতেই গীতেৰে কৈছিলা, কষ্ট কৰিলে ৰত্ন মিলিব, কথাষাৰ বুজিলো বুলি। অসমৰ সত্ৰীয়া নৃত্য আৰু শাস্ত্ৰীয় সংগীতক ভাৰতৰ শাস্ত্ৰীয় নৃত্যধাৰাত অন্তৰ্ভুক্ত কৰিবলৈ তুমি যি প্ৰয়াস কৰিলা, তাৰ ফলশ্ৰুতিতেই অসম আজি গৌৰৱান্বিত হ'ল, অসমীয়া সংস্কৃতি আজি মান্য হ'ল। তোমাৰ প্ৰচেষ্টাতেই সত্ৰীয়া সংগীত ভাৰতীয় ধ্ৰুপদী ধাৰাত অন্তৰ্ভুক্ত হ'ল। তাৰেই ফলত অসমীয়া সংস্কৃতি বিশ্বৰ এটি অন্যতম ঐতিহ্যবাহী সংস্কৃতিৰূপে চিহ্নিত হৈ উজ্বলি উঠিল, আৰু আজি ভাৰতীয় সংগীত মাৰ্গত সংগীত ৰত্নৰে তোমাক স্বীকৃতি জনোৱাত ভাৰতীয় সংগীত জগতৰ ঘৰানা ধাৰাত তুমি নিজেও অন্তৰ্ভুক্ত হলা, আৰু তাৰ লগে লগে তুমি বিশ্ব সংগীতৰ জগতখনতো ইতিহাস হৈ পৰিলা। আন এদিন তুমি গীতেৰে কৈছিলা, মোৰ গীতৰ হেজাৰ শ্ৰোতা,
তোমাক নমস্কার। গীতর সভাত তুমি তো প্রধান অলংকার, মোর গীতর হেজার শ্রোতা তোমাক নমস্কার। গীতর সভাত তুমি তো প্রধান অলংকার। আর কইছিলা, আকাশী গঙ্গা বিচরা নাই, নাই বিচরা স্বর্ণ অলংকার। নিষ্ঠুর জীবনর সংগ্রাম বিচারো মরমর মাতে খায়, আকাশী গঙ্গা বিচরা নাই। সেয়েহে আমি আজি কওঁ, আকাশী গঙ্গা বা স্বর্ণ অলংকাৰ তুমি বিচরা নাছিলা যদিও আজির এই জগৎ সভাত তুমি এইটো আমাৰ মাজত প্ৰধান অলংকাৰ। আৰু তুমি যোগোৱা অৱদানৰ প্ৰতিদান ৰূপে আমি সমস্বৰে জনাওঁ তোমাক শত সহস্ৰ নমস্কাৰ, শত সহস্ৰ নমস্কাৰ। সময়ৰ তীব্ৰ গতিয়ে তেজাল ঘোঁৰাৰ দৰে চেপে তোমাৰ জীৱন ইতিহাসে চাৰিকুৰিৰ দেওনা অতিক্ৰমী শতবৰ্ষলৈ ধাৱমান হৈছে। বিগত দিনৰ দিনলিপিসমূহ ফঁহিয়াই চালে পাওঁ বিস্তীৰ্ণ তোমাৰ জীৱন ইতিহাস, বিচিত্ৰ তোমাৰ কাম। তোমাৰ জীৱনৰ পঞ্চম বয়সতে কণ্ঠশিল্পীৰূপে পাতনি মেলিলা। শিল্পীৰ পৃথিৱীত খোজ পেলাই সাহিত্যৰথীৰ আশীৰ্বাদেৰে তুমি ধন্য হলা। গুৰুজনাৰ বিশেষত্বক উপলব্ধি কৰি একাদশ বয়সতে তুমি কুসুম্বৰ পুত্ৰ শ্ৰীশংকৰ গুৰুৱে ধৰিছিল নামৰে তান বুলি গীত লেখি গীতিকাৰ ৰূপে আত্মপ্ৰকাশ কৰিলা। কুসুম্বৰ পুত্ৰ শ্ৰীশংকৰ গুৰুৱে ধৰিছিল নামৰে তান, নামৰে সুৰতে আনন্দত নাচিছিল পবিত্ৰ বৰদোৱা থান। মোৰ গুৰুই পবিত্ৰ বৰদোৱা থান। আৰু ত্ৰয়োদশ বয়সত অগ্নিযুগৰ ফিৰিঙতি হৈ তোমাৰ মনৰ পৰিধিক বহলাই লৈ সাহসী পৰিকল্পনাৰে কৰ্মজীৱনৰ বাটত প্ৰথম খোজটি দিয়েই তীব্ৰ গতিৰে আগুৱাবলৈ ল'লা। তাৰ পিছত আৰু তোমাৰ জীৱনে উভতি চাবলৈ সময় নাপালে। গতি গতি আৰু তীব্ৰ গতি তুমি ধাৱমান হলা। ধাৱমান গতিৰে ৰথৰ চকৰি ঘূৰাই অনন্য এক অন্তহীন দিগন্তলৈ সময়ৰ পক্ষী ঘোঁৰাত উঠি লৰি ফুৰিলা। আমি একান্ত মনে কামনা কৰিছোঁ এই যাত্ৰা হওক যেন এক ক্লান্তিহীন যাত্ৰা, এই যাত্ৰা যেন থমকি নৰওক, এই যাত্ৰা যেন যুগজয়ী যাত্ৰা হওক। যৌৱনতে তোমাৰ বিশাল বাসনা আছিল আকাশ বিশাল পৰিধিৰ, সেয়েহে তুমি মনৰ দুৱাৰ মেলি মহাকাশৰ পৰা বিচাৰিছিলা সৰ্বাকাশ সত্তা, ধুমুহাৰ পৰা শক্তি আৰু বজ্ৰৰ উদাত্ত কণ্ঠ। নাজিৰাত বহা অসম সাহিত্য সভাৰ সাংস্কৃতিক সভা উদ্বোধন অনুষ্ঠানত তুমি এটি গীতি কবিতাৰে কৈছিলা, প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিলে মোক তোমাৰ প্ৰাপ্য কি কোৱা, মনৰ দুৱাৰ মেলি নিৰ্ভীকভাৱে ক'লো তোমাৰ শক্তিখিনি দিয়া। বজ্ৰৰ গৰ্জনে বক্ষ উজাৰি ক'লে তোমাৰ কাম্য কি কোৱা,
মই কলু বজ্রত তোমার শক্তিশালী উদাত্ত কণ্ঠটি দিয়া। তোমার মনের কামনা পূর্ণ করে মহাকাশে তোমাক বিশাল দৃষ্টি দিলে, আর ধুমুহাই দিলে প্রচণ্ড শক্তি, বজ্রই দিলে উদাত্ত কণ্ঠ, আর দিলে সাহসর যুক্তি। সেই যুক্তি আর উদাত্ত কণ্ঠেরে তুমি অঙ্গীকার করেছিলা দানবর সমাজত গাম মানবরে গীত কলিজার সচা সুরসিক্ত। সচা দানবর সমাজত মানবরে গীত গায় কলিজার সচা সুরসিক্ত নিগড়ায় মুমূর্ষু মানবক তোমার জীবনের বিদ্যুৎ যাচি দিগন্ত কপাই তুমি হুঙ্কার দি বহু দিক বিদিকেরে সচেতন করে তুলিলা। গীত আর কণ্ঠেরেই তুমি মানব জাতির বহু সেবা করিলা। তোমার গীতর মাজত বিশ্ববাসীক বহুতো নতুন দিশর সন্ধান দিলা। আজিও আমি দেখিছো তাহানিতে করা তোমার সেই অঙ্গীকার দিঠকত সচা হয়ে উঠিছে। তাহানির ভারতত সম্রাট আকবরের রাজসভায় সন্মান যাচিছিল নজন রত্নক নবরত্ন রূপে। তানসেন বীরবলর উপরত আছিল বিশেষ দৃষ্টি। আর আজির ভারত তথা পৃথিবীর গীতর সভাত তুমি সংগীত রত্ন রূপে খ্যাতি লাভ করেছা। ভারত মহাসভায় আজি তোমাক সন্মান যাচিছে সংগীত রত্ন রূপে। অসম মহাসভায়ও সন্মান যাচিছে তোমাক ভারতীয়ায়ের পূবর রত্ন রূপে। সেয়েহে ভারতীয়ায়ের কোলাত জন্ম লভা সেই রত্ন পুরুষর মাজত খনজন্মা পুরুষ রূপে আরও এটি রত্ন স্বীকৃতি পাল। সেইজনেই হলা তুমি, আমার সকলোরে মরমর ভূপেন্দা, আমার সকলোরে শ্রদ্ধার ভূপেন্দা, অর্থাৎ ডক্টর ভূপেন হাজরিকা। ই কেবল অসম মাতৃর বাবেই নহয়, ভারত মাতৃর বাবেও বড় গৌরবর কথা। আজি তুমি অসম তথা ভারতর ইতিহাসত নতুন খিতাপেরে পরিচিত হলা, বিশ্বর পরিধি কাহানিবাই পার হলা। আমি আশা করিছো এতিয়া অনন্ত বিশ্বর অনন্ত সৃষ্টির জ্যোতি আমাক বিলুয়া ভূপেন্দা। তোমার গুণ আছে, তোমার মান আছে, তোমার খ্যাতি আর যশস্যা আছে। ইমান গুণর সমাবেশ এক বিরল দৃষ্টান্ত। খন জন্মা পুরুষ তুমি, বহু গুণর আকর। শেক্সপিয়ারর বাবে যদি সমগ্র ইংরাজ জাতি এই বিশ্বত সমাদৃত হব পারে, লিওনার্দো দা ভিনসির বাবে যদি ইটালি আর ফরাসি জাতি বিশ্বত সমাদৃত হব পারে, পল রবসনের বাবে যদি আমেরিকান জাতি বিশ্বত সমাদৃত হব পারে, কবিগুরু রবীন্দ্রনাথর বাবে যদি বঙ্গবাসী তথা সমগ্র ভারতবাসী বিশ্বত সমাদৃত হব পারে, তেন্তে সংগীত সূর্যরূপে তোমার বাবেও আমি অসমবাসী তথা ভারতবাসীয়ে বিশ্বর জনমানসত সমাদৃত নহম কিয়। বিশ্বকবি রবীন্দ্রনাথর গীতিধারা যেনেকৈ রবীন্দ্র সংগীত রূপে স্বীকৃত হয়েছে, আজি ভারতীয় সংগীত নাটক একাডেমিয়ে একাডেমি রত্নেরে সন্মান যাচি তোমার গীতিধারাকু ভূপেন্দ্র সংগীত রূপে স্বীকৃতি দিছে। এয়া আমার বাবে বড় গৌরবর কথা। আজি তুমি বিশ্ব সংগীতর মহাসভাত উদ্ভাসিত হই চিরযুগমীয়া হলা। তোমার লগতে আমি সমগ্র জাতিও গৌরবান্বিত হলো। তুমি যুগজয়ী হওয়া, তুমি চিরযুগমীয়া হয়ে সুরর পানসইত উঠি চিরসুন্দরর বিশ্বধারাত হংসকাপের যে সৃষ্টি করিলা, তার বাবে তুমি যেন সদায় বিশ্ববাসীর গৌরবর প্রতীক হয়ে থাকা। এই শুভকামনারে তোমার গুণমুগ্ধ গীতিকার সূর্য হাজরিকার সশ্রদ্ধ প্রণিপাত, সশ্রদ্ধ প্রণিপাত, সশ্রদ্ধ প্রণিপাত। হে সংগীত সূর্য ভূপেন হাজরিকা, তুমি বো